वीर रोम रच्चा सुटकीची मूळ रचूसाठी वादे म्हणजे समाजकारी पडले तलमन म्हणतात కేంద్ర మాత్రం మంటూ ఇన్ని లక్షవాసి మంది రూపం కొట్టి కేంద్ర మన తయారాసే మందర్ నాకు బాస్కెట్ నానాలు మధురా పాటలు సోండ్రా ఆశీర్వాद చూడము వేరే మామూలు बदरीती भी से बनकर रीति चाली बनता बत्ती भारत सरकार सेंट्रल गवर्नमेंट मराठी వచ్చినవాడు माखन बोरी पुस्किलोर वाली सिल्लूर वीर 60-70 साल में बुजुर्ग मान ली मां साठी वातेर ओके समदेव जय सेवा जय जयगुरु जय जयगुरु जय करसापे इनके मम्मटू सोनापुर मंडलम सोनापुर राजुर तालुका चंद्रपूर जिला महाराष्ट्र तक इनके मम्मटू गोडी भाषा डिक्षनरी राशि उंदी 10,000 को मावा शब्द पदाल किरवलु तैयार के राशि इनके 3,000 खाता 3,000 पदाल खाता 700 7,000 7,000 को पदाल कायम राशि నేను సోనాపూర్ తక మా ఊరు ఇకే మీరమేలాత ఇకే 3 ದಿವಸನ కార్యక్రమం అంతా నేను మహారాష్ట్రంలాగా మధ్యప్రదేశ్ తెలంగాణ ఛత్తీస్గఢ్ మహారాష్ట్ర ఒడిస్సా కర్ణాటక కేరళ ಏನು ಹರೇ ರಾಷ್ಟ್ರಂಲಾగా ಇದು మా ఊరు జాదవ్ సార్ద ఆధ్వర్యంలో అని శిబ్రంసి చౌదరి గారు అంటారు ఊర ఆధ్వర్యంలో ఇది కార్యక్రమం దక్షిణమంతా నేడు ముఖ్య అతిథిగా వార్తలు మా ఊరు గోండవాన రత్న శ్రీరామ్ మనుషులు కేపీ ఊరు గోండవాన గోండ మహాసభ జాతీయ ఉపాధ్యక్షులు ఆయనే బాల్సు ఆంధ్ర ఆయనే మా ఊరు తెలంగాణతలు కొరంగా దౌలత్రావు మామాజీ గోండవాన గణతంత్ర పార్టీ తెలంగాణ రాష్ట్ర అధ్యక్షుడు ఆయనే మా ఊరు ఎర్మే निरंजन प्रवीण में डॉक्टर साहब गिरे उनके बोलतू गोडी भाषा वाई कोया भाषा वाई बत्ती नेटू देन करो बोलतू वेले इंट्रेस्ट लागता खुशी लागता बारी तक ना भाषा करियाना अने तेन मुनवाई निजरे नेडू डॉक्टर साहब गिरे बात अने उनके शामराव तनगे गोडी प्रचारक बगगिरे सांस्कृतिक सांप्रदाय मंडल भक्ति मंडल భాషా మండవచ్చు ఏం తిరుమలలో ಇದು ಗೋಡಿ ಅಂಬೆ జరిగిరే దాని పూర్వ నేను గోడి భాష కూడా ఇస్తారు అని మా వకీల్ సాబ్ కేంద్ర ప్రభాకర్ రాజగోడ సేవ సమితి రాష్ట్ర అధ్యక్షులు ఆయన వర్గీయ పాల్గొంటూ అని మా రాజా సాబ్ మా సలామే నా సామరావు అని మావాడు సార్ మీ ఒక ದುರ್ವ ಆನಂದರಾವ್ ಅವರಿಗೆ ಮಾಕಿಗೆ ಸೀನಿಯರ್ ಸಗತರಾದ ಈ ವರ್ಷ ತನ್ನ ಪುಸ್ತಕ ಲಿಖಿತರು ಇತಗೆ ತನಗೊಂದು ಗೋಷ್ಠಿ ವಾಯುವಿಗೆ ಪೋಯಾ ವಾಯುವಿಗೆ ಮರ್ಮಿಗಾಯ ಮೊದಲು ಓನು ಲೋತುರ್ಗಿರ್ ಬದಲಿದ್ದಕ್ಕೆ ಪೋಯಾ ಭಾವನೆ ಅವರು ವಿಲೆ ದಿನ ಕರೆಸಿ ಮೊಮ್ಮಡು ಕೆ ಜನ ಗೋಷ್ಠಿಗೆ ತನ್ನ ಹೊಡ್ತರು ಅಲ್ಲಿ ಒಂದು ಪುಸ್ತಕ ಲಿಖಿತರು నేడు రిటైర్మెంట్ ఆత్మజ నేడు మావ సమాజంలాగా భారతదేశంలాగా వచ్చుడే మధ్యరు రిటైర్మెంట్ ఆత్మజ తన ఎంబీఓ మద్దరు అని రిటైర్మెంట్ ఆత్మజ నేడు గోల్డ్ భాష క్లాస్కి సంస్కృతి క్లాసి మున్యవాసే మంతో రీతికి నేడు ತಂದಾರು వచ్చుడే ఇంకే మహా కరిసి మంతే డబ్బు కాంసర్ మంతే రిటైర్మెంట్ ఆతే నేడు భాష క్లాస్ ఆయి సంస్కృతి క్లాస్ ఆయి ఇప్పుడు బగ్గిరాయి మా సమాజ్ సేవ క్లాస్ ఆయి మా గుణవంత క్లాస్ ఆయి మా సందీపులు ಧರ್ಮಶಾಲ ಮಂದಿರ ಕುಂದ್ರೆ ನೇಡು ತೆಚ್ಚಿ ಹುಷಾರ್ಗೆ ನೇಡು ಬಂದಾದ್ಮೇಲೆ ವಾಯನೆಂದರೆ ದೇಶವ ಕಿಸರೆ ಈ ವಾತು ನಾಟು ಸಂದೇಶ ದಾದರ್ ಬಾಯಿ ಸಂದೀಪುರೆ ದೇಶವ ಕಿಸರೆ ಸಮಪ್ ಕಿಸರೆ